พี่น้อง ป้าแจ๋วท้องแล้ว ป้าแจ๋วท้องแล้ว ป้าแจ๋วเอื้อยของแพรวพราวแสงทองนั่นแหม ป้าของน้องนาริตา น้องโตเกียว ผู้เลี้ยงน้องนาริตา น้องโตเกียวตั้งแต่น้อยๆ นั่นแหม โอ้ย ลาวก็อยากมีลูกมีเต้ามาแต่โดนๆ เนาะ ลาวเลี้ยงแต่หลานเนาะ แต่ก่อนนี่ ปีกายนี่บ่ได้ข่าวว่าท้องเทื่อหนึ่งอยู่ แต่ก็บ่ประสบผลสำเร็จ บัดนี้ท้องเทื่ออีก เทื่อนี้แล้ว บัดนี้เทื่อนี้ก็ท้องอีกแล้ว เป็นนี่พี่น้องเอ๋ย แล้วข้อยบ่ได้เห็นลาวโดนเติบแล้วพี่น้อง ข้อยบ่ได้เบิ่งโพสต์ลาวโดนเติบแล้ว มื้อนี้มันผ่านมาหน้าจอข้อย โอ้ย ข้อยก็เลยเข้ามาแสดงความดีใจกับลาว ลาวมาโพสต์ว่าจั่งซี้ล่ะ วันนี้พาเบบีไปหาคุณหมอ ตอนนี้ใกล้จะ 4 เดือนแล้ว อีก 10 วันจะรู้เพศจ้า ขอให้หนูแข็งแรงสมบูรณ์ทุกอย่างนะลูก ว่าซั่นว่า โอ้ย ดีใจนำเด้อป้าเอ๋ย สิมีลูกมีเต้าเป็นของเจ้าของแล้ว เลี้ยงหลานมาโดนเติบเนาะ โชว์ใบอุลตราซาวด์พี่น้องเอ๋ย ให้แข็งแรง แข็งแรงเด้อ กำแพงอีแม่เขาเอ๋ย ได้ลูกแล้ว ได้ลูกแล้วพี่น้องเอ๋ย แต่ก็มีคนฮักคนซังพี่น้อง อันซุมซังนี่ก็ซังโพดซังเหลือ ซุมอิจฉานี่ก็อิจฉาโพดอิจฉาเหลือ ด่าเขาบ่พอ ไปด่าฮอดลูกในท้องเขาพุ้นแหม ขนาดบ่ทันได้มืนตาดูโลก ไปด่าลูกในท้องเขาแหละพี่น้องเอ๋ย นี่ล่ะ คนนี่ล่ะมาเม้นว่าจั่งซี้ล่ะ อันมาเม้นให้ป้าแจ๋วเด้ ไอ้นายนี่ล่ะมาเม้นว่าจั่งซี้ล่ะ คนอิจฉา คนใส่ความ คนแกล้ง คนกำจะรักมึงก็รู้เอง ว่าซั่นว่านั่นน่ะ เห็นอีฟันเหยินโคตรเกลียด กูจะดูลูกมันสิ ออกมาครบ 32 หรือเปล่า ว่าซั่นว่า เห็นอีฟันเหยินแล้วโคตรเกลียด กูสิท่าเบิ่งลูกมึงว่าสิครบ 32 หรือเปล่า พะนะว่า เป็นหยังไปด่าฮอดลูกฮอดเต้าเขาจั่งซั่น อีแม่ เจ้าซ่างเป็นแท้ เจ้าเป็นอีหยังกับเขา เจ้าไปเคียดอีหยังกับเขากะด้อกะเดี้ย เจ้าเป็นคู่กรณีกับเขาติ ข้อยถามแน่ มาเม้นอีกบัดนี้เนี่ย เวรกรรมมีจริง เฮ็ดสิ่งใดก็สิได้เฮ็ดสิ่งนั้นน่ะ คนท้องส่วนใหญ่สิทำตัวให้เป็นคนดี บ่แกล้งผู้ใด สิทำความดี ลูกเกิดมาสิได้ครบ 32 สิบ่ได้เกิดปัญหา ว่าซั่นเพิ่นว่านั่นน่ะ โอ้ย ไปว่าเขาว่าแซงลูกเขาไว้ครบ 32 อีแม่ข้อยเอ๋ย บัดนี้คำแก้ว คำแก้ว คือสิแม่นป้าแจ๋วนั่นล่ะ พี่น้องเอ๋ย ลาวก็เลยมาแคปหน้าจอ แล้วก็มาโพสต์ไว้จั่งซี้ล่ะ ไผเป็นลูกเป็นหลานเป็นผัว ซ่อยบอกแม่ใหญ่อันนี้แน่เด้อ มาเม้นข้อยทุกโพสต์ ข้อยอดมาโดนแล้ว บ่เว้า บัดนี้มาสาปมาแช่งครอบครัวข้อย ลูกข้อย ระวังกรรมสิไปตกนำครอบครัวเจ้าเด้อยาย ทั้งที่บ่ฮู้จักกัน อย่ามาว่าข้อย อย่าหาว่าข้อยบ่เตือนเด้อ คำขอโทษนี่ข้อยบ่รับ ข้อยรับคือเป็นเงินอย่างเดียวเท่านั้น นั่น เขาฟ้องมาแล้วมันสิยากฮอดลูกฮอดเต้าเด้ออีแม่ เจ้าสิเม้นอีหยัง เจ้าว่าดีๆ เจ้าพิจารณาดีๆ เขาฟ้องร้องมาไปขึ้นโรงขึ้นศาล สิบ่ยากลูกยากเต้าพาไปติ เขาปรับไหมใส่โทษ สิบ่ได้ขายดินดอนตอนหญ้าไฮ่นาตากล้าปลอมใส่คดีเขาเบิดติ โอ้ย น้องเหย บัดสิได้ไปติดคุกติดตารางบัดเฒ่าแล้ว ไปหมิ่นประมาทเขา ไปด่าฮอดลูกอยู่ในท้องเขาปานนั้นน่ะนะ ไปเว้าแย่งแซงเว้นลูกสิครบ 32 บ่พะนะ พะนะ บัดนี้นี่ แพรวพราวแสงทองก็มาแชร์เด้เนาะ จิตใจคุณทำด้วยอะไร ครอบครัวเราไปทำอะไรให้คุณ ว่าซั่นว่านั่นน่ะ คนท้องนี่จิตใจมันอ่อนไหวอยู่แล้วเด้ เจ้าไปด่าลูกด่าเต้าเขานั่น เจ้าบ่ตาลิโตนเขาติ คนท้องนี่ผู้ใดสิเฮ็ดอีหยังกับคนท้องนี่ เขาย้านเวรย้านกรรมจังเด้ จั่งมาไปขึ้นรถขึ้นลาเขาให้คนท้องนั่งก่อน อีหยังเขาก็ให้คนท้องก่อน เขาให้คนท้องแซงคิวก่อน เขาถือว่ามีสองชีวิตอยู่ในนั้น จิตใจผู้เป็นแม่ก็ละเอียดละอ่อน อ่อนพร้อม เจ้าไปเว้าจั่งซั่นมันเป็นเวรเป็นกรรมเด้ อีแม่ เจ้าก็ได้เนาะ ซ่างเป็นฮ้าย นั่นละ ระวังไว้ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ